ইন বান্দায় মাফ ন গইল্লে হনদিন মাফ অইতো ন। আল্লাহর পয়গম্বরর হাদিস, جاء رجل إلى النبي صلى الله عليه وسلم: إن قتلت في سبيل الله صابرا محتسبا مقبلا غير مدبر، يكفر الله عني خطاياي؟ فقال النبي صلى الله عليه وسلم: من؟ نعم. فلما أدبر ناداه ذي اليدين: كذلك قال جبرائيل. আল্লাহর পয়গম্বর হাদিস শরীফত হঅর, আল্লাহর পয়গম্বর হাদিস, আল্লাহর পয়গম্বর হঅর দে, ওদে আল্লাহ তাআলা যদি দুনিয়ার সমস্ত গুনাহ মাফ গরি দিবো, দুনিয়ার সমস্ত গুনাহ মাফ অই যাইবো, আল্লাহত্তুন হনকিয়ে যদি আল্লাহর হক যদি বান্দাত্তুন ফাই থাকে দে, ওই বান্দা হক ইয়ান যদি আল্লাহত্তুন মাফ চায় দে, আল্লাহ মাফ গরি দিবো। কিন্তু আল্লাহ তাআলা বান্দার হক মাফ ন গরিবো। বান্দার হক যেমন হনো মানুষ যদি বান্দার হক ইয়ান যদি ন দি মারা গিয়ে দে, আল্লাহর পয়গম্বর হঅদে হাদিস শরীফত, جاء رجل إلى النبي صلى الله عليه وسلم: أرأيت إن قتلت في سبيل الله صابرا محتسبا مقبلا غير مدبر، يكفر الله عني خطاياي؟ فقال النبي صلى الله عليه وسلم: من؟ نعم. فلما أدبر ناداه ذي اليدين: كذلك قال جبرائيل. হযরত আল্লাহর রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বলে, একদিন আল্লাহর রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যুদ্ধর ময়দানত যার, হঠাৎ সাহাবী আল্লাহর পয়গম্বররে প্রশ্ন গরের, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, হঠাৎ যুদ্ধর ময়দানত যাইয়ুম, যুদ্ধর ময়দানত যাইয়ুম, ধৈর্য ধারণ গরি যুদ্ধ গরিয়ুম, শুধু যুদ্ধ গরিয়ুম দে আল্লাহরে দেহাইবার লাই, দুনিয়ার মাইনষে আঁরে গাজী হইবাল্লাই নয়, দুনিয়ার মাইনষে আঁরে শহীদ হইবাল্লাই নয়, দুনিয়ার মাইনষে আঁরে জিহাদি হইবাল্লাই নয়, দুনিয়ার মাইনষে আঁরে শহীদ হইবাল্লাই নয়, গাজী হইবাল্লাই নয়, একমাত্র আল্লাহরে দেহাইবাল্লাই যুদ্ধ গরিয়ুম দে, আল্লাহ কি আঁর জীবনর সমস্ত গুনাহ মাফ গরি দিবো নে? তহন বলে আল্লাহর পয়গম্বর হঅদে, এন হইয়ে বলে, এহন যহন হতা ইয়ান হইয়ে, সাহাবী বলে সামনে হাই মারি মারি যার গই। হঠাৎ আল্লাহর পয়গম্বর আবার সাহাবী ইবারে ডাক মারি হঅদে, আঁর সাহাবী দিয়ো, সাহাবী বলে আইস্যে। আল্লাহর পয়গম্বর হঅদে, দুনিয়ার সমস্ত গুনাহ মাফ অইলে আল্লাহ তাআলা দুইয়ান গুনাহ মাফ গইত্তো নয়। এক্কান গুনাহ অইলদে শিরিক গুনাহ, যে হনো কেউ যদি শিরিক গুনাহ গরে, ইয়ান আল্লাহ তাআলা মাফ ন গরিবো। 2 নম্বর অইলদে বান্দার হক আল্লাহ তাআলা মাফ ন গরিবো। তহন বলে সাহাবী হঅদে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, ওদে আঁই আঁর, ওদে তুঁই আঁরে একবার যদি এন সময় যে আঁরে জিব্রাইল আমিন আইলো দিয়ে দে, তোঁয়ারে ডাহি এই হতা হই দিবাল্লাই। আল্লাহ তাআলা হইয়ে দে, কোরআন শরীফত আল্লাহ তাআলা হইয়ে দে মানে, إنه من يشرك بالله فقد حرم الله عليه الجنة. অর্থাৎ যে ব্যক্তি আঁই আল্লাহ তাআলার দরবারর মাঝে শিরিক গরিবো, আল্লাহ তাআলার দরবারর মাঝে শিরিক গরিবো, আল্লাহ হনো কিয়ারে শরিক গরিবো, আল্লাহ বাদে হনো কিয়ারে রব মানিবো, আল্লাহ হঅদে, إنه من يشرك بالله فقد حرم الله عليه الجنة. যে ব্যক্তি আঁই আল্লাহ তাআলার দরবারর মাঝে শিরিক গরিবো, ওই ব্যক্তির লাই জাহান্নাম ছাড়া হনো উপায় নাই। তার লাই জান্নাত ইয়ান হারাম, জাহান্নাম তার লাই ওয়াজিব। এতাল্লাই হনো কি আল্লাহর দরবারর মাঝে শিরিক ন গরিবেন। 2 নম্বর গুনাহ অইলদে বান্দার হক, বান্দার হক আল্লাহ মাফ ন গরিবো। আল্লাহর পয়গম্বর বলে সাহাবী প্রশ্ন গরের, ও সাহাবী অকল, দুনিয়ার মাঝে ভিক্ষুক হারে হয় চিনো নে? হঅদে তোঁয়ারা ভিক্ষুক হারে হয় চিনো নে? তহন বলে সাহাবী অকল হঅদে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, হঅদে আঁরা তো ভিক্ষুক চিনি। হঅদে এগুন ভিক্ষুক, হঅদে যেগুনে দুনিয়ার মাঝে মাইনষর ধারে ধারে 10 টিয়া, 5 টিয়া, 2 টিয়া, 3 টিয়া ভিক্ষা গরে। এক হপ্তার পর থাইন্নারে আর হপ্তার মাঝে উপাস থাকে। মাইনষর ধারে ধারে ভিক্ষা গরে, ভিক্ষুক আল্লাহ হঅদে আঁরা তো ভালা ন জানি, আল্লাহ এবং আল্লাহর পয়গম্বর ভালা জানে। তহন বলে আল্লাহর পয়গম্বর হঅর, অ দোয়ার সাহাবী অল, হদে ভিক্ষুক আজিয়াত্তুন চিনি রাখো, হদে যে ব্যক্তি দুনিয়ার মাঝে নমাজর হনো হন্তি ন রাখে, ফাঁচ ওয়াক্তর জাগার মাঝে ন ওয়াক্ত ফইরগে, আবাবিল, আবাবিল এবং যত ধরনর নমাজ আছে, এশরাক, তাহাজ্জুদ, আবাবিল, যেদ্দিকে নমাজ ইন বেক্কিন ফইরগে, হদে মানুষ ইবা আবার হজ গইরগে, মানুষ ইবা আবার নমাজ ফইরগে, নমাজ ফইরগে, রোজা রাইক্কে, হজ গইরগে, জাকাত দিয়ে, দুনিয়ার সমস্ত ভালা হাম বেক্কিন গইরগে। দুনিয়ার মাঝে এন এক্কান সওয়াব বাকি ন রাখে, প্রত্যেকটা সওয়াব তৈরি গইরগে। হনিক্কা ওয়াজ মাহফিলে সামনে আই বই থেকে শুক্রবার দিন, যে আজিয়া শুক্রবার, ইল্লে নামাজর মাঝে হাজার বন লাগতে আই বসে। আজান দঅর দে নাই, মসজিদত আই গেইয়ই, হদে ইবা সওয়াবর গাট্টি লই লই ফুরাই গেইয়ই। সওয়াবর গাট্টি ফুরাতে ফুরাতে ইবা বলে হনো সওয়াবর হনো হন্তি নাই। ইবা এন সময় যে আল্লাহর দরবারর মাঝে হাজির অইবো। মৃত্যুর পর আল্লাহর দরবারর মাঝে হাজির অইবো। তহন বলে আল্লাহ তাআলা তার হিসাবর হাতা খুলি চাইলে তাত্তুন শিরিক গুনাহ নাই, সমস্ত বেক্কিন সওয়াব, আল্লাহ বলে তারে জান্নাত ফয়সালা গরিবো। এন সময় তোমার বান্দা বেশি দিন লাগি গেল। ও দয়ার মালিক, রহমতের মালিক, হদে ইবা দুনিয়ার মাঝে এদিকে সওয়াব হামাইয়ে, কিন্তু ইবা আঁরে বান্দার হক মাফ ন গরিল। হদে ইবা দুনিয়ার মাঝে আঁরে মুনসুরিয়া বাজারর মাঝে, ইবা দুনিয়ার মাঝে আঁরে বলসরি বাজারর মাঝে, উপজেলা বাজারর মাঝে, মিয়ার বাজারর মাঝে, আঁরে ধরি সওয়াব মারি, কিন্তু আঁই দুঃখ পাইলাম। ইবাত্তুন আঁই 500 টিয়া ফাইতাম দে, ইবা আঁরে ন দে, আর উল্টো আঁরে জাক্কি দিয়ে মাইরগে। হদে আল্লাহ, আঁই দুনিয়ার মাঝে ইয়ানর বদলা লই ন ফারি। হদে আজিয়া আল্লাহ, কিয়ামতর মাঠর মাঝে অনে ইনসাফর বিচার গরিবান। অনে ইনসাফর বিচার গরি আঁর হক আঁরে লই দিয়া ফরিবো। আল্লাহ বলে হদে নামাজর সওয়াব ইন দি ফেলা। আর শুনাইবো, ও আল্লাহ, দুনিয়ার মাঝে আঁর মা বাপ ধরি গালাগালি গরিল, আঁর ভাই বেরাদর ধরি গালাগালি গরিল, আঁর মা বাপ চৌদ্দ গোষ্ঠী ধরি গালাগালি গরিল, আঁর হক মারি হাইয়ে, আঁর নামে চাঁদা গরি গরি হাইয়ে, ইতারারে আল্লাহ তাআলা দুনিয়াত কিছু গরি ন ফারি, আজিয়া ইয়ানর বদলা লই দিয়া ফরিবো। আল্লাহ হদে তারে নামাজ হজর সওয়াব ইন দি ফেলা। এইল্লা গরি বলে মানুষর সওয়াব নিতে নিতে মানুষর তোমার হনো সওয়াব ন থাইবো, প্রতিদান থাকি যাইবো। মানুষ বলে প্রতিদান যখন আল্লাহ তাআলার সামনে হইবো, আল্লাহ আঁরার হক ইন দন, আঁরার হক ইন দন, তখন বলে আল্লাহ বলে, ইতাত্তুন তো হনো সওয়াব নাই, আর কি দিবো? আল্লাহ হইবো দে, ও আঁর বান্দা অল, তোরার গুনাহ বেক্কিন ইতারে দে, ইতে তোরার গুনাহ লই জাহান্নামত যাগই, আর তোরা ইতার সওয়াবর বিনিময়ে, ইতার হকর বিনিময়ে তোরা জান্নাতত যাগই। সুবহানাল্লাহ। হদে আল্লাহর পয়গম্বর হদে দুনিয়ার মাঝে এবং আখিরাতর মাঝে, উভয় জাহানর মাঝে, উভয়র মাঝে ভিক্ষুক অইয়ে দে ইতারা, যে ব্যক্তি সওয়াবর বদলা দিতে দিতে, হকর বদলা দিতে দিতে নিজত্তুন শেষ বলে জাহান্নামর মাঝে হাইল্লাত যা ফরে, হদে ইবা অইলদে আসল ভিক্ষুক, ইবা অইলদে আসল গরিব, ইবা অইলদে আসল ফকির। এতাল্লাই আল্লাহ তাআলার হক আল্লাহত্তুন মাফ চাই ফেলাইবান, বান্দার হক অইলে দি ফেলাইবান, জীবনর মাঝে শিরিক গুনাহ ন গরিবান। শিরিক গুনাহ আল্লাহ তাআলা পছন্দ ন গরে। শিরিক গুনাহ মানে আল্লাহর হনো কিয়রে শরিক গরা। মুসা আলাইহিস সালামর জমানার মাঝে ফেরাউনে আল্লাহ তাআলা দাবি গইত্তো, রব দাবি গইত্তো। ফেরাউনে নিজরে নিজে খোদা দাবি গইত্তো। ফেরাউনে আবার নিজে আল্লাহরে ডরাইতো। মুসা আলাইহিস সালাম চামড়া দি মাইনষরে গুমরা বানাইবার লাই ইতে নিজরে নিজে খোদা দাবি গরে। বর্তমান জামানার মাঝে বউত জনে দাড়ি টুপি রাখের, পাঞ্জাবি ফরে, জুব্বা ফরে, কিন্তু আবার মাইনষরে ধারে ধারে গুমরা গরে। মাইনষরে অনর্থক ব্যবহার দি, দ্বীনের ব্যাপারে দি, ইসলাম সম্পর্কে তার দাওয়াত দি, বিভিন্ন ধরনর ফাসেক কথাবার্তার মাধ্যমে দল দিতে তারা ইহুদি খ্রিস্টান অলর ফসনে গি। আল্লাহ হদ্দে, আল্লাহ হদ্দে দ্বীনর দাওয়াত দিবি দি, আঁর দ্বীন ইসলামর দ্বীনর দাওয়াত, হনো কিয়রে দাওয়াত দিয়া যাইতো নয়, এবং আঁই আল্লাহ তাআলার হনো কিয়রে শরিক গরা যাইতো নয়। আল্লাহ যদি হনো কিয়রে শরিক গরে দে, إنه من يشرك بالله فقد حرم الله عليه الجنة। যে ব্যক্তি আঁই আল্লাহ তাআলার দরবারে শিরিক গরিবো, আঁই আল্লাহ তাআলা তার জীবনর সমস্ত গুনাহ মাফ গইত্তাম নয়। তাআলা ওই বান্দারে জাহান্নাম তাল্লাই ওয়াজিব গরি দিয়ন, তাল্লাই জাহান্নাম ছাড়া হনো উপায় নাই, তাল্লাই জান্নাত ইয়ান হারাম, তাল্লাই জান্নাত ইয়ান হারাম, তার জাহান্নাম ছাড়া হনো উপায় নাই, নাউজুবিল্লাহ। এতল্লাই হামেশা আল্লাহর দরবারত শিরিক ন গরিবান। নামাজ আল্লাহর লাই, এবাদত একমাত্র আল্লাহ। দুনিয়ার হনো কিয়র লাই এবাদত গরা যাইতো নয়। আল্লাহ আঁরা জীবনে মত আমল গরিবার তৌফিক দান গরক। যারা সুন্নত ন গরি, সুন্নত গরি লই। وآخر دعوانا الحمد لله رب العالمين.